నా పేరు మురళి. నేను సూపర్ గ్రో కంపెనీలో 3 ఇయర్స్ నుంచి ఫీల్డ్ అసిస్టెంట్‌గా వర్క్ చేస్తున్నా. ఈరోజు సింగిరేణి గ్రామంలో తిమ్మిరెడ్డి అన్న పొలము విజిట్ చేయడం జరిగింది. మో ఈ టమాటో చెట్లు చాలా డల్‌గా ఉంటే ఈ సూపర్ గ్రో కంపెనీ వారి ఫుల్‌ఫిల్ క్యాన్ రికమెండ్ చేయడం 3వ తేదీ జరిగినది. తర్వాత సెకండ్ విజిట్‌కి 9వ తేదీ ఈరోజు రావడం జరిగింది. వచ్చిన తర్వాత ఫుల్‌ఫిల్ క్యాను సూపర్ గ్రో కంపెనీ వారి వదిలించిన తర్వాత ఎలా రిజల్ట్ ఉంది అనేసి గమనించగా ఈరోజు చిగురు, పూత బాగుందనేసి రైతు చెప్పడం జరిగినది. దీని గురించి డైరెక్ట్‌గా రైతు మాటలు విందాం. నా పేరు తిమ్మిరెడ్డి. సింగిరిగుట్ట గ్రామం, పుంగనూరు మండలం. ఇది మన చెట్లు కాడు మురళి విజిట్ చేసినాడు. చెట్లు బాగా రాలేదని చెప్పిన దానివల్ల మనకి వచ్చిన తర్వాత ఫుల్ క్యాను వాడాల గ్రోత్ బాగొస్తుందని చెప్పినారు. మళ్ళీ ఫుల్ క్యాన్ పెట్టిన తర్వాత 5, 6 రోజులు మనకి చెట్టు గ్రోత్ బాగా కనబడుతోంది. పూత, పిందె బాగా సీకింగా ఉంది. బాగున్నది.